안녕하세요. 이번 시간에는요, 거버 멀티툴 꿀팁 하나 알려드릴까 하는데요. 아무도 가르쳐 주지 않는 거버 멀티툴, 이 슬라이드 오픈 방식에 있는 이 나사를 풀르는 방법을 제가 알려드리도록 하겠습니다. 예, 예, 거버 멀티툴 이 슬라이드 오픈 방식 제품들 보면요, 보시는 바와 같이 나사가 이렇게 생겼습니다. 예, 이 뭐 육각 렌치나 이런 걸로 풀 수도 없고요. 굉장히 조금 여기 보시면은 4개의 홈이 있습니다. 예, 이쪽에 좌우 상하로 4개의 홈이 있는데요. 이걸 풀을 만한 연장이 시중에는 없어요. 그렇다고 이걸 못 풀느냐? 그렇지 않습니다. 저 같은 경우에 이거 MP600 블런트 노즈인데요. 제가 몇 년 전까지만 해도 현장에서 실사용하고 그랬던 제품인데, 이쪽에 나이프가 너무 뻑뻑해 가지고 조금 이 볼트를 좀 풀을까 하는데요, 지금은 굉장히 좀 뻑뻑해서 넣고 빼기가 쉽지가 않습니다. 근데 이걸 어떻게 풀느냐, 두 가지의 방법이 있습니다. 하나는요, 제일 좋은 방법은 일제 네지사우루스 엔지니어 벤치, 예, 여기 보시면 가운데 이렇게 홈이 있는데요. 요걸로 하는 방법이 있고요. 예, 저는 나이트 있는 쪽이 안 빠지니까 이거를 조금 풀어줘야 됩니다. 예, 가장 좋은 방법은 이 일제 엔지니어사의 네지사우루스 벤치를 이용해서 이렇게 푸시는 방법이 있겠고요. 예, 이렇게 푸시는 방법이 있고, 만약에 네지사우루 벤치가 없으시다 그러시면은 굳이 뭐 이거 뭐 있으시면 좋겠지만, 이것도 한 뭐 돈 2만원 정도 하는 가격이기 때문에 급하신 대로 집에 있는 이런 버니어 캘리퍼스 같은 거, 예, 요런 걸로요, 여기다가 여기 보시면 4개의 홈 중에 요 부분을 이용해서 그 홈에 두 군데로 물리면 되겠습니다. 이렇게 홈에 물리신 다음에요, 예, 여기 저 같은 경우에 두 군데의 홈에다가 물리게 되겠습니다. 예, 이렇게 폭 조절이 되니까요, 버니어 캘리퍼스는 이렇게 조절을 하신 다음에 이제 움직이면 안 되니까 요거를 이렇게 잡으시고 요거를 조여 주세요. 예, 이 잠금 장치를 이렇게 조여 주신 다음에요, 여기를 조금 이렇게 밀면서 손가락으로 이렇게 이탈되지 않게 밀면서 이런 식으로 돌려주시면 되겠습니다. 제가 카메라가 바로 앞에 있어서 조금 걸리적거리는데요. 예, 다시 홈에다가 이렇게 물려서 조절 나사를 꽉 조이신 후에 밑을 이렇게 밀으시면서 한쪽 방향으로 계속 돌려주시면 됩니다. 이렇게 잡고 또 이렇게 이런 방식으로 하시면 되겠고요. 카메라 거치대 다리가 걸려 가지고 제가 한 번에 계속 돌릴 수가 없는데요, 이렇게 하신 다음에 예, 이러한 방식으로 예, 돌리다 카메라 다리에 자꾸 닿아가지고 그러는데요. 예, 이런 식으로 계속 천천히 풀어주시면 되겠습니다. 조이실 때는 뭐 반대 방향으로 해주시면 되겠고요. 네, 그러면은 볼트가 헐거워졌기 때문에, 예, 칼이 잘 빠지죠.
예. 다시 감으실 때는 역방향으로 이렇게. 예, 이거 거버 MP600 같은 경우에 이렇게 만약에 툴이 뻑뻑하고 그러면은 굉장히 난감하실 텐데 이런 방법으로 사용하시면 되겠습니다. 예, 요 홈에다가 넣는 방식이기 때문에 요 홈에다가 끼워서 돌리는 방식이기 때문에 나사에도 크게 뭐 뭉개지거나 그럴 일이 별로 없고요. 예, 커버에서 이렇게 분리하기 힘들게 만들려고 이러한 볼트로 체결을 해 놨는데요. 예, 이렇게 계속 잡고 돌리고 예, 그러면은 흘러내리지 않습니다. 예, 이런 식으로 하시면 되겠고요. 한 가지 주의하실 것은 이 나사가 구조가 어떤 식으로 되어 있냐면은 하나는 요 앞놈, 하나는 순놈 그래갖고 이 툴 자체를 관통을 해서 이렇게 체결이 되게 되어 있는데요. 이거를 이제 돌리셨을 때 처음에 풀으신다고 했을 때 안 돌아가면은 안 돌아가는 쪽이 이 앞놈이 되겠습니다. 그쪽은 돌아가지 않기 때문에요. 만약에 안 돌아간다 그러면 반대쪽을 만약에 이쪽을 돌리는데 안 돌아간다 그러면은 이쪽이 이 앞놈이라는 얘기가 되겠고요. 앞놈은 툴이 같이 이렇게 물려 있기 때문에 돌아가지 않습니다. 그렇기 때문에 안 돌아가면 반대편 쪽을 돌리시면은 이 순놈이 되겠습니다. 그래서 순놈은 돌아가거든요. 예, 이런 식으로 이용하시면 되겠고요. 잘 이해가 되셨는지 모르겠네요. 가장 손쉬운 방법은 요거를 이용하는 방법, 메지사우루스 벤치. 예, 그러면은 금방 손쉽게 풀으실 수가 있습니다. 예, 요거 잠금 장치 제끼고 공간을 확보하신 뒤에 이렇게. 근데 이거는 좀 이 볼트가 뭉개질 확률이 조금 있기 때문에요. 예, 이렇게 두 가지 방법이 있습니다. 예, 다시 헐렁하게 만들려면 이렇게 예, 만약에 이쪽이 흔들린다 그러면은 이게 두 개가 있어야 되겠고요. 이쪽을 하나를 잡고서 이쪽에서 돌려야 되기 때문에 저 같은 경우에는 뭐 같이 따라서 돌아가지 않기 때문에 그냥 하고 있습니다. 예, 이제 헐렁해졌죠? 예, 이런 식으로 조이거나 풀으시면 되겠습니다. 예, 시청해 주셔서 감사합니다.